హాయ్ ఫ్రెండ్స్, నేను మీ స్వాతి. వెల్కమ్ టు అమ్మ కిచెన్ రెసిపీస్. టుడే రెసిపీ వచ్చేసి జింజర్ చికెన్ సూప్ అండి. ఈ వింటర్ సీజన్ లో జలుబు, దగ్గు లాంటివి ఈజీగా వచ్చేస్తాయి. అలాంటప్పుడు ఇలాంటి సూప్ తాగితే చాలా రిలీఫ్ గా ఉంటుంది. అంతేకాదు అల్లం హెల్త్ కి చాలా ఉపయోగపడుతుంది. అల్లంలో రోగ నిరోధక శక్తిని పెంచే గుణం ఉంటుంది. షుగర్ కంట్రోల్ గా, జలుబు, దగ్గు, పెయిన్ రిలీఫ్ గా బాగా యూజ్ అవుతుంది. ఇంకా చికెన్ లో కార్బోహైడ్రేట్స్, విటమిన్ ఏ, B5, ఐరన్, సోడియం ఇంకా చాలా ప్రోటీన్స్ కూడా ఉంటాయి. కాబట్టి ఇలాగా సూప్ తయారు చేసుకొని తాగడం వల్ల హెల్త్ కి చాలా మంచిది. చూసారు కదా ఫ్రెండ్స్, అల్లం చికెన్ వల్ల యూసెస్. మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేసి ఆల్ అనే ఆప్షన్ ని క్లిక్ చేయండి. నేను ఎప్పుడు వీడియోస్ పెట్టినా అవి మీ వరకు నోటిఫికేషన్ ద్వారా వస్తాయి. ఇప్పుడు జింజర్ చికెన్ సూప్ ఎలా రెడీ చేసుకోవాలో చూద్దాం. స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలండి. ఆయిల్ కొద్దిగా హీట్ అయ్యాక సన్నగా కట్ చేసుకున్న అల్లం, అలాగే సన్నగా కట్ చేసుకున్న వెల్లుల్లి వేసుకొని కొద్దిగా ఫ్రై చేసుకోవాలి. ఇవి కొద్దిగా ఫ్రై అయ్యాక ఒక పచ్చిమిర్చిని చిన్న ముక్కలుగా కట్ చేసి వేసుకోవాలి. చిన్న ముక్కలుగా కట్ చేసిన క్యారెట్ ని వేసుకొని ఒకసారి బాగా కలియ పెట్టుకోవాలి. ఇక్కడ నేను బోన్లెస్ చికెన్ తీసుకుంటున్నానండి. వీటిని చిన్న ముక్కలుగా కట్ చేసి వేసుకుంటున్నాను. ఇవన్నీ కలిసేలా ఒకసారి కలియ పెట్టుకొని 1 టేబుల్ స్పూన్ సాల్ట్, 1/2 టేబుల్ స్పూన్ పసుపు వేసుకొని కొద్దిగా ఫ్రై చేసుకోవాలి. ఇప్పుడు సన్నగా తరిగిన పుదీనా వేసుకొని ఒకసారి బాగా కలియ పెట్టుకొని మూత పెట్టి మీడియం ఫ్లేమ్ లో 5 మినిట్స్ పాటు ఉడికించుకోవాలి. ఇప్పుడు సూప్ కోసం ఒక బౌల్లో 1 టేబుల్ స్పూన్ కార్న్ ఫ్లోర్ వేసుకోవాలి. అలాగే కొద్దిగా వాటర్ వేసుకొని కార్న్ ఫ్లోర్ అంతా మిక్స్ అయ్యేలాగా బాగా కలియ పెట్టుకొని దీన్ని పక్కన పెట్టుకోవాలండి. చూసారా, చికెన్ కొద్దిగా ఫ్రై అయింది. ఇప్పుడు నేను 1 కప్పు చికెన్ కి 4 కప్స్ వాటర్ వేసుకుంటున్నానండి. ఇప్పుడు ఒకసారి బాగా కలిపి పెట్టుకొని మూత పెట్టి మీడియం ఫ్లేమ్ లో 3 మినిట్స్ పాటు ఉడికించుకోవాలి. చూసారా, చికెన్ పర్ఫెక్ట్ గా ఉడికిపోయిందండి. ఇప్పుడు దీనిలో 1 టేబుల్ స్పూన్ మిరియాల పౌడర్ వేసుకొని ఒకసారి బాగా కలియ పెట్టుకోవాలి. అలాగే మనం ముందుగా ప్రిపేర్ చేసుకున్న కార్న్ ఫ్లోర్ మిశ్రమాన్ని వేసుకొని బాగా కలియ పెట్టుకోవాలి. ఇప్పుడు హాఫ్ లెమన్ ని స్క్వీజ్ చేసుకొని ఒకసారి బాగా కలియ పెట్టి మూత పెట్టుకొని లో ఫ్లేమ్ లో 2 మినిట్స్ పాటు ఉడికించుకోవాలండి. చూసారా, సూప్ పర్ఫెక్ట్ గా రెడీ అయింది. ఇప్పుడు కొద్దిగా కొత్తిమీరతో గార్నిష్ చేసుకొని స్టవ్ ఆపి ఒక బౌల్లో సర్వ్ చేసుకోవాలి. అంతే, వేడివేడిగా చాలా టేస్టీగా జింజర్ చికెన్ సూప్ రెడీ అయిపోయింది. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.